저기 알을 낳았어. 와. 그럼 저긴 밟지 말아야겠다. 무슨 소리지? 쥐다! 와, 여기 뱀! 빨리 뛰어! 아우, 시끄러워. 그렇게 한꺼번에 치면 무슨 소리인지 알 수가 없잖아. 하나 시켜보자고. 신나서 치시길래 저도 모르게. 송 아저씨, 지금 노래 작곡하는 거 맞죠? 응? 노래? 오! 좋았어. 마지막. 이걸로 치세요. 이걸로. 아, 예. 좋아요. 좋아요. 가을이면 들린다는 이 소리. 어디서 들어봤을까? 이것저것 치다 보면 언젠가 똑같은 소리를 찾아낼 거야. 이건 아니야. 이건 정말 아니야. 곤충들 같은데? 어이, 나라봉! 나라봉 같이 가! 아휴, 뱀 무서워. 집에 갈 거야. 이제 안 쫓아와. 그래도 이제 집에 가고 싶어. 알라봉, 이제 그 소리 그만 내. 난 집에 갈 거야. 응? 난 아무 소리 안 냈는데. 어때? 진짜 똑같다. 아름다운 방울벌레 아가씨여 이리로 오라. 씩씩하고 멋진 방울벌레가 여기 있도다. 저 곤충이 방울벌레네. 이름도 예쁘다. 어쩐지 소리가 방울소리랑 좀 비슷했어. 응? 다른 곤충들도 노래하나 봐. 나는 준비장이. 쉣! 난 킹코리 색색이. 이 소리도? 저 소리도. 정말 좋다. 알라풍 정말 신난다 봐. 내가 모은 소리 중에 가장 멋진 노래야. 비슷하게 들리지만 다
나는 곤충들의 소리. 정말 멋져. 정말 이 소리는 아니야? 잘 들어봐. 우와, 곤충 소리였구나. 방울벌레 소리 참 예쁘지? 여름이 가고 가을이 오면 숲이나 들판에서는 아름다운 소리가 들린단다. 바로 풀벌레 소리. 잘 봐. 날개가 움직이는 게 보이지? 날개 안쪽에 있는 우둘투둘한 부분을 비벼서 소리가 나오는 거야.